ఎక్కువ నొప్పుందని తెలుసుకున్నా. ఈ బరువునిక మోయలేక నీకు చెప్తున్నాను. నేనికే బరువును మోయలేను బాబు. నిజమేంటో తెలియని భ్రమలో ఉన్నాను. నిజాన్ని జీర్ణించుకునే లోపు చంపు. చావు కన్నా నిజమే భారం అని వదిలేస్తున్నావా? పాతికేళ్లుగా నీ పాపాన్ని చేసిన గూట్లోనే పాతి పెట్టావు. ఎన్ని పురాణాలు వెతికినా నిన్ను తేలకొట్టే పాత్రే లేదు. నీకు తీర్పిచ్చే శాసనం లేదు. ఒక్కసారి ఆ పురాణాలు దాటొచ్చి చూడు. అవసరాల కోసం దారులు తొక్కే పాత్రలు తప్ప హీరోలు విలన్లు లేరి నాటకంలో మనిషిలో లోతుగా కూరుకుపోయిన ధర్మం ఒక్కటే అహం. ప్రతి పురుగును కదిలించే నిజం ఒక్కటే ఆకలి. తప్పించే ఆత్మనల్లా శాసించే శక్తి ఒక్కటే ఆశ. ఆశ ముసిరినప్పుడు ఆలోచన మసకబారుతుంది. నీతి నిజాయితీలు కొలిమిలో కొవ్వొత్తులా కరిగిపోతాయి. ఆ రోజు ఆ క్షణం నా స్వాధీనంలో లేకుండా చేసిన తప్పు కోసం జీవితం అంతా లెక్క చెల్లిస్తూనే ఉన్నారు. తండ్రిలా, భర్తలా, బంట్రోతులా. ఆలోచించి తప్పు చేసిన వాడినైతే ఆ రోజే వీడిని చంపి నిజాన్ని పాతి పెట్టేవాడిని. నా ప్రస్థానంలో ఈ గంట దాటి నేను బతకాలి అంటే మీరు చావాలి. నా నిజ స్వరూపాన్ని ఎత్తి చూపే గుర్తులన్నీ చెరిగిపోవాలి. చంపు, పక్క తెచ్చుకో. చంపు. నీ వెలుతురులోనే బతకలేదా? నన్ను చీకటి చేశావు. కసాయి నిజాన్ని చూడడానికి వచ్చావా? చూడు చూడు, చూసి ఈ చీకటిని మింగు. చంపు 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 చంపు. చంపడానికి రాలేదు అన్నా. నీ చేతిలో చచ్చేంత ప్రేమ ఉంది కానీ ఇంకా నేను చంపేంత కోపం రావట్లేదు నాన్న. నువ్వు నిజమని బతుకుతున్నా. నువ్వే అబద్ధమైతే భరించలేకపోతున్నాను. బతుకుంటే నా తండ్రిని కూడా ఇంతగా అభిమానించావని కాదేమో. కన్న తండ్రి మొహం ఎరగకుండానే నీ వేలు పట్టుకుని తిరిగానే నాన్న. అయినా ఆ ప్రాణాలతో చల్లారుతానంటే తీసుకో. నువ్వేం చెప్పావో నాకు అర్థం కాలేదు, కానీ నీ వేషం చదరకుండా ఈ నాటకాన్ని ఇలానే ముగిస్తావా? ఈ నిజం నా దేవతకి తెలియకుండా చూస్తావా?
కేవలం బ్రహ్మం మాయే నెత్తురు మతిపోయి మనసు భక్తులు దాటే కండలు ఉట్టిపోయి కర్మం మహావృతం మాయే చలనమిశ్చలమాయ జీవం ఈశ్వరం మాయే కాలగర్భంలో చీకటి వెలుతుర్లా మనిషిలోని మంచి చెళ్ళు ఎప్పుడూ పోరాడుతూనే ఉంటాయి. ఆ తీరని మానవ ప్రస్థానం. మనిషి తాను విత్తిన పంటనే కోస్తాడు.